చెప్పట్లేదు సరిగ్గా అమ్మమ్మ. కొట్టకూడదు, మళ్ళీ నేర్పించాలి మంచిగా. అలా నువ్వు టీచర్వి కదా, బాగా నేర్పించాలి అమ్మమ్మకి. కింగ్ ఫిషర్, కింగ్ ఫిషర్, వెరీ గుడ్. ఎంత బాగా చెప్తుంది. ఇప్పుడు ఇది నువ్వు చూపించేది కింగ్ ఫిషర్. అమ్మో ఎంత బాగా గుర్తుపెట్టుకున్నావురా. వెరీ గుడ్. ఆస్ట్రిచ్ బాగా చెప్తున్నాడు. సూపర్ రా. క్రేన్ అంటారు. కొంగ. వెరీ గుడ్. ఆస్ట్రిచ్, క్రేన్. హమ్మింగ్ బర్డ్. హమ్మింగ్. ఎస్ రా, హమ్మింగ్ బర్డ్. ఇది టోకన్. టోకన్. అది వల్చర్. ఈగిల్, గ్రద్ద. ఇదేమో వల్చర్. వల్చర్ అంటే రాబందు. వల్చర్, గ్రద్ద. ఈగిల్ అనాలి గ్రద్దనే. ఈగిల్ ఇది ఈగిల్. ఇది ఈగిల్, అది వల్చర్.